타임슬립 Q&A 코너입니다. 이번 코너는 시간을 넘나들면서 바달분들과 과거, 현재, 미래에 대한 질문을 주고받는 그런 시간인데요. 공연 시작 전에 다들 로비에서 그 포스트잇을 작성을 해주셨어요? 네. 그래서 늦게 들어왔구나. 아니요. 너무 늦게 들어왔어요. 기다리다 못 빠지는 줄 알았어요. 우리도 빠지는 줄 알았어. 알겠습니다. 네, 알겠습니다. 하여튼 그 포스트잇에 대한 질문들을 한번 해볼게요. 과거의 지성에게 묻고 싶었던 것, 그리고 지금의 지성에게 궁금한 것, 미래의 지성에게 전하고 싶은 이야기까지 한번 보도록 하겠습니다. 포스트잇 들어주세요. 어떤 이야기들이 있을지 한번 볼게요. 너무 오랜만에 제가 이렇게 좀 그죠? 맨날 거의 애널부 같은 모습만 보다가 이게 좀 기울었어 이게? 여기 잡고 할게요 제가. 자 그러면 한번 진행을 한번 해보도록 하겠습니다. 점액추는 뭐야? 여기까지 와서 점액추 누구야? 누구세요? 점액추 어디야? 점액추예요? 그치. 그러면 여기 또 홍대 쪽이잖아요. 여기 보니까 무슨 뿌링클 붕어빵 이런 게 있던데? 홍대 쪽에? 몰라요. 어딘지 몰라요. 홍대 쪽에 있더라고. 그러니까 한번 드셔보시고 이따가 올 때 한 마리씩 입구에서 포스트잇 하나당 붕어빵 한 마리로 보면 받겠습니다. 여튼 붕어빵 저녁 메뉴까지는 아니지만 붕어빵 한번 드셔보시는 걸로. 그리고 한번 윤지성 가로세로 손 크기 몇 cm? 이거는 뭐 어떻게 되지? 잠시만. 대충 그러면 물병으로 이게 그 500ml 기준이니까 물병 병뚜껑 제외한 물병 정도 되는 것 같습니다. 이 정도? 가로 세로는 아니 똑같은 거나. 이렇게 돼야지 이렇게? 그래 이렇게 물병 반절 오네요. 물병 반절. 네, 물병 반절에 요거는 이렇게 가로 세로 이렇게 하면은 요 물병 500ml. 자, 그러고 이제 또 한번 볼게요. 이 물병 크기입니다. 이게 뭐야? 지성이 현재 신체 사이즈? 누가 이런 걸 물어봐? 누가 이런 걸 물어봐? 키랑 허리랑 발 사이즈를 물어보시는 거예요. 아무튼 잠시 오해를 했네요. 신체 사이즈 오해를 했네요. 키는 75에서 78 왔다 갔다. 신발에 따라서 5부터 시작해가지고 80까지도 올라가요. 80까지도. 지금 한 79 되는 것 같아요. 허리는 근데 좀 이거 완전 오락가락하는데 허리가 이건 제가 모르겠거든요. 이따가 한번 이 바지 사이즈 스타일리스트 신에서 물어볼게요. 근데 한 30? 몰라. 안 될 거 같나? 29? 몰라요. 한 13? 몰라요. 네, 모르겠네요. 일단 물어보고, 혹시 2회차 때도 오시는 분이 있다면, 2회차 때 제가 잊지 않고 저에게 그 허리 사이즈 알려달라고 물어봐 주시면 제가 다시 말씀드릴게요. 발은 발등 높은 55입니다. 발등 높은 50. 250. 250인데 제가 발등이 높아서 50에서 60까지 그래서 신어야 돼요. 발등이 높게 나온 신발은 55 신고 발등이 낮게 나온 신발은 60을 신어야 들어갑니다. 여튼 네. 괜찮아.
괜찮아, 괜찮아. 근데 이 약간 아유, 이게 이렇게 얘가 이렇게 이상하냐? 그래가지고 감사합니다. 근데 뭐 예. 감사합니다. 오늘 또 했으니까 지성이가 기억하는 바발들의 첫인상 요것도 재밌겠다. 지성이가 기억하는 바발들의 첫인상 바발들의 첫인상? 바발들의 첫인상은 크다였어요. 크다. 목청도 크고 키도 크고 그리고 뭔가 되게 이렇게 반짝반짝 빛나는 그 마음들이 좀 크다 그래야 되나? 그래서 약간 크다라는 생각이 가장 큰 것 같아요. 바발들 딱 생각을 하면 되게 뭔가 그 전하려는 그 에너지도 되게 크고 바발들이 나는 그 내향적이라는 사람들을 볼 때마다 약간 에너지가 강한 저는 늘 그렇거든요. 받는 에너지가 바발들이 되게 커가지고 여튼 제가 생각하는 바발들의 첫인상은 크다. 네. 신발이 큰 거. 신발이 크다. 신발이 크다. 마지막으로 하나만 할게요. 어디 보자. 이렇게 보고 찍어야겠다. 뭐 이렇게 찾는 이거 왠지 아니 이거? 이거도 아니지 않은 것 같아. 최근 가장 재미있게 읽은 책. 최근에 가장 재미있게 읽은 책은 최근에는 해피 오해피 대본. 그 대본이니까 해피 오해피 대본 그거 가장 재미있게 읽었고 근데 그거 말고 요즘 읽으려고 대기 중인 책은 있는데 그 무슨 뭐 예술품을 훔치는 뭐 그런 소설이던데 뭐 그런 내용이 있거든요. 나중에 기억나면 말해줄게. 네, 지금은 기억이 나지 않습니다. 여튼 그래서 Q&A는 여기까지 진행을 하도록 하겠습니다. 오늘 답변들이 좀 만족스럽나요? 네. 별로 안 만족스러워. 별로 안 만족스러워. 이게 질문이 밥 뭐 먹었어 이런 거. 속눈썹 몇 센치 이런 것도 있네. 속눈썹 몇 센치가 어떻게 뭐 지금 떼서 보여줄 수도 없고. 속눈썹? 모르겠어요. 근데 엄청 길다고는 하던데 긴 줄 모르고 살았었거든요 저는. 근데 다들 뭐 길다 하니까 뭐 긴 건가 봐요. 모르겠어. 제가 이따가 속눈썹도 제가 한번 제 뜻을 재볼게요. 예. 에? 상의 사이즈? 상의 사이즈? 상의 사이즈도 왔다 갔다 하는데 100에서 110 이번에. 왜냐면 내가 그러니까 이게 알죠. 이게 몸에 붙는 거랑 또 이게 입었을 때 느낌이랑 내가 또 그 나의 이런 뭔가 뭔지 알죠. 그래서 그냥 그게 다 다른 것 같아요. 그래서 뭐 그렇습니다. 네. 어제 이렇게 해서 Q&A 시간을 마치도록 하겠습니다. 2부에도 오시는 바발분들이 계시다면 질문을 조금 더 재미있게 적어주시면 좋겠어요. 네. 이건 바발들이 만들어가는 코너인데 약간 더배추 아니야 장난이에요. 모든 우리 바발들의 그 사랑과 관심과 질문을 저는 좋아합니다. 여러분 감사합니다. 그리고 오늘 이제 이거는 이제 뭐 어떻게 냅둬? 몰라요. 네 치워주시나요? 감사합니다. 다들 응원봉 안 망가뜨리고 잘 갖고 왔네요. 대형이다. 근데 괜찮아. 원래 약간 1분은 조금 정신없이 해도 돼. 순서대로 정리 좀 부탁드려. 순서대로 정리 좀 제가 한번 떨궈가지고 네, 나중에 불편하려고 넣어주세요. 아니 개그맨이야 개그맨. 안돼 프로페셔널하지 못해요.
방금 나에게 살짝 실망했어. 프로페셔널하지 못하게 떨구는 모습에 살짝 나에게 살짝 실망했지만 괜찮아요. 네, 어쨌든 우리 바발들의 사랑을 다시 한번 느낄 수 있는 시간이었으니까요. 자, 그러면 다음 또 그 노래를 이제 한번 불러드려야 될 것 같은데요. 오늘 우리 바발들을 위해 제가 노래도 많이 준비를 했습니다. 다음 곡 어떤 곡이라 예상하시죠? 블룸. 그러니까 왜 블룸이라는 거야? 타이틀곡. 정답이네. 제 공연의 레파토리가 너무 뻔한가요? 제 공연의 레파토리가 이렇게 누구나 알만한 아니야. 블룸